밥을 많이 안주니까 이제 땅파서 풀부리 캐 먹네 둘 다 이거 불쌍한 것들 아이고 슬기야 어떡하니 땅파서 풀부리 캐 먹으려고 이 와중에 얘네도 축구하자고 제니 발 봐라 제니 발 봐라 와 드럽다 슬기 뭐 먹을 거 나오나 근데 말 먹으면 살찌면 안 돼 다리 아플까 봐 아이고 지금 봤어요 강산이 지갑 하다가 뭐가 뒤로 튀니까 또 그걸 아이고 또 왜 슬기 쪽으로 아유 슬기 머리같이 시커메졌네 아이고 저거 어떡하나 저거 또 바꿔 파요 서로 파다가 뒤에 흙이 날아가면 또 쳐다봐 바보들 하냐 이거 니가 파는데 빠진다 주둥이 시커메져갖고 얼마나 시커만가 주둥이가 슬기야 슬기 봐봐 슬기? 슬기? 여기 봐봐 그래 풀불이라도 캐 먹고 살아야죠 어떡하니 강산이가 지금 먹을 거 캐서 주려고 그러는데 왜그래 저러다 또 한바탕 또 하지 잘 뛴다 어이구 보라까지 합세 완전 사냥하는 거 같아요 완전 저거는 슬기 이리와 아휴 슬기기 뻗었다 이리와 이리와 또 쌈난다 말려야지 뭐해 강산이 이리와 앉아 슬기 이리와 앉아 눈 좀 봐 슬기 눈 좀 봐 슬기 눈 좀 봐 슬기 눈 좀 봐 가만있어 슬기 다음 보라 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 다음 저기 젖어 다니 제니 제니 얌전한 거 좀 봐 자 강산이 앉았어 제니 그렇지 잘 받아 먹어요 자 들어가자 이제 너 얘 눈을 보면 안 줄 수가 없어 자 슬기 줘야 돼 슬기 자 슬기 자 들어가 빨리 들어가 빨리 들어가 들어가 자 들어가 다 들어가 시끄러 자 아이고 슬기야 이 또라지갖게 또 뭐하나 제니 들어가 왜 제니야 너 발 좀 닦고 들어가 아 노방 또 지저분해지겠네 자 들어가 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 아이고 이 발이며 뭐며 아이고 차 자 제니 들어가세요 밥 먹어 물먹는 소리 기똥차다 자 다니러 들어가자 들어가 다 먹었어 물도 아주 그냥 꽉꽉 먹네 제니 하루 달량이 종이컵 한 컵 에요 하루 달량이 종이컵 한 컵 넣어줬어요 이제 정량만 먹이려고 사료도 조금씩 바꾸고 다니 안녕 이제 심바 한 번 더 풀어줘야지 니들도 오늘 더운데 잘 지내 알았지 어? 에이그 씨 기차 슬기야 더운데 잘 지내라 저쪽에 가서 앉아있어 선풍기 바람 거가 제일 세 보라는 여기 선풍기 키워놨잖아 저기 앉아있어 우와 너 다 먹었어 와 정말 잘 먹는다 이제 또 줘야 되겠다 야 번개 나갔다 왔잖아 아침 운동은 어 그렇게 오래 못해 알았지 아 심바 한 번 더 한 번 더 심바 한 번 더 풀어줘요 밑에 심바 놀다 와 이렇게 얘는 마지막에 한 번 더 풀어줘면 똥을 싸더라고 심바 들어와 심바 얼른 들어와 빨리 와 얼른 심바 나도 일 가야돼 얼른 이놈의 새끼 얼른 빨리 와 빨리 와 심바 심바 들어가세요 들어가세요 들어가 들어가 빨리 어허 이리 와 들어가 들어가 앉아 슬기 눈 좀 봐 슬기 너무 귀여워 슬기야 눈이 어떻게 이렇게 이쁘나 자 강산이도 아이고 아유 미안해 자 자 하나씩 먹고 자 자 오늘 버텨 화이팅 잠시만 SUB . 감사합니다.